ދޮގުވެރިކަމާ، އޭނަ ހަދާ މަކަރާ، އޭނަ މި ކަންތައް ކުރާ ގޮތް ނޭނގި ނޯންނާނެ. ހިތަށް ވައުދު އެއްދުވަހު ހެނދުނު އެއްވާހަކަ، ބައިކޮޅު ބައެއް މާލޭ ފިހާރައެއްގެ ޓޭޓަކަށް ދީގެން އަޅުގަނޑުމެން ހިންގާ އަދި މުޙައްމަދު ނަޝީދުގެ ސަރުކާރަކީ ލާދީނީ ސަރުކާރެކޭ. ﷲ ހެކިކޮށް ބުނަން، މުޙައްމަދު ނަޝީދަށް އެހީވާ ކޮންމެ އެހީވުމަކީ ﷲއާ އެ އިލާހުގެ ރަސޫލާ އެއާ ދެކޮޅުވާ ކަމަށް ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން ގާތް ގުޅުމަށް ބާއްވާގެން ނުވާނެ. ސީދާ ކަނޑައެޅިގެން. ކަންތައްތަކުން އެނގޭ ގޮތުގަ މި އާއިލާއަކީ ފެށުނީއްސުރެ އޭރަކު އޮތް ސަރުކާރަކާ ދިމާކުރާ. ވާ ވައުދު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ރަނުން ރަނަށް، އަނެއްކާވެސް އަޅުގަނޑު ތަކުރާރު ކުރާނަން، ރަނުން ރަނަށް އިރާދަކުރެއްވިޔާ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ފަރާތުން ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ފުއްދާދޭނެ. ވާ ވައުދު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ރަނުން ރަނަށް، އަނެއްކާވެސް އަޅުގަނޑު ތަކުރާރު ކުރާނަން، ރަނުން ރަނަށް އިރާދަކުރެއްވިޔާ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ފަރާތުން ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ފުއްދާދޭނެ. އެމްޑީޕީއަކީ ވައުދުވާން އެނގޭ ބައެއް ކަމަށާ، ވައުދު ފުއްދަން ވެސް އެނގޭ ބައެއް ކަމަށް އެ ޕާޓީގެ ވެރިން އަބަދުވެސް ވިދާޅުވޭ. އަޑަށް ބާރުލައްވާފަ ރަނުން ރަނަށް ވައުދު ފުއްދާދޭ ވާހަކަ އެ ޕާޓީން ތާ އަބަދު ދައްކާ. ނަމަވެސް މިއަދު އެމްޑީޕީގެ އެންމެ އާދައިގެ މެމްބަރުވެސް ގަބޫލުކުރާ ހަގީގަތަކީ، ބަސް މަދުކުރުމަށްފަހު އަމަލު ގިނަކުރުމުގެ ސިޔާސަތެއް އެ ޕާޓީގެ ނެތްކަން. ވެރިކަން ހޯދުމަށްވެސް ދެއްކީ މޮޅު ވާހަކަތަކެއް. އަދި ވެރިކަން ލިބުނު ފަހުންވެސް ދައްކަނީ ހުސް މޮޅު ވާހަކަތަކެއް އެކަނި. އާދެ، ތާށިވެއްޖެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ އަމާޒެއް ނުގެއްލޭ، އެކްޝަން ޕްލޭންގެ އަމާޒެއްވެސް ނުގެއްލޭ، ވައުދުތަކުގެ އަމާޒެއްވެސް އަޅުގަނޑުމެންނަކަށެއް ނުގެއްލޭ، ހަނދާނެއްވެސް އަޅުގަނޑުމެންނެއް ނުނެތޭ. އެވަރުންވެސް ޕާޓީގެ ރައީސް ތިޔަ މަސައްކަތް ކުރައްވަނީ ރައްޔިތުންނަށް އިތުރަށް އޮޅުވާލެއްވުމަށް. ވައުދުތައް މަތިން ހަނދާން ނުނެތޭ ވާހަކަޔާ، އެކްޝަން ޕްލޭންވެސް ބަދަލު ނުވާ ވާހަކަ. މަނިކުފާން، ވައުދުތައް މަތިން ހަނދާން ނުނެތޭނަމަ، ސަރުކާރުގެ އެންމެ ފުރަތަމަ 100 ދުވަހު ފުއްދާދޭން ވައުދުވި ކަންކަމަށް ވީ ކިހިނެއްތޯ؟ ވެރިކަމުގެ ފުރަތަމަ 100 ދުވަހު ހާސިލު ކުރައްވާނެ ކަމަށް ވިދާޅުވި 161 ވައުދު މަތިން ހަނދުމަފުޅު އެބަހުރިބާ؟ ފުރަތަމަ 100 ދުވަސް ތެރޭގަ ކޮރަޕްޝަން ނައްތާލެވުނުތޯ؟ މަރުތަކަށް އިންސާފް ހޯދާ ދެވުނުބާ؟ ބޭބީ ބޮކްސް ދެވުނުތޯ؟ މަނިކުފާނުގެ ތަރިކަ މުދަލެއް ފަދައިން ހިސޯރު ކުރައްވައިގެން އުޅުއްވާ އެމްޑީޕީން ވެރިކަން ހޯދީ، ރައްޔިތުންނަށް ބޭނުން ޖެހިފައިވާ ކަންކަން ކޮށްދޭނެ ކަމަށް ބުނެ ގިނަ ވައުދުތަކެއް ވެގެން. ރާއްޖޭގެ މަސައްކަތްތެރިންނަށް އެންމެ ކުޑަ އުޖޫރަ ކަނޑައަޅާދޭނެ ކަމަށާ، ފަތުރުވެރިކަމުގެ ދާއިރާއިންނާ އެހެނިހެން ދާއިރާތަކުން ލިބޭ ބޭރު ފައިސާ ދިވެހި އިޤްތިޞާދުގަ ދައުރުވާ މިންވަރު އިތުރުކުރުމަށް ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅާނެ ކަމަށާ، ކަޅުބާޒާރުގަ ބޮޑު އަގުގަ ބޭރު ފައިސާ ގަންނަން ޖެހުމުގެ މައްސަލައަށް ހައްލު ހޯދާ، ދިވެހި ރުފިޔާގެ އަގު ހިފެހެއްޓުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރާނެ ކަމަށާ، ރަށްރަށުގަޔާ އަމިއްލަ ގޭތެރޭގަވެސް ކުދި މަސް ޕްލާންޓް ހަދާ ހިންގޭނެ ހަމަތައް ތައާރަފް ކުރާނެ ކަމަށް ވައުދުވި. މިފަދަ އެތައް ސަތޭކަ ވައުދެއްވެ، އެކަންކަން ފުއްދާ ނުދެވުމުން ރައްޔިތުން އުފައްދަނީ އެންމެ ސުވާލެއް. ކޮންކަމެއްތޯ ވީ؟ ކޮންކަމެއްތޯ ވީ؟ ކޮންކަމެއްތޯ ވީ؟ މަނިކުފާނު ތިޔަ އުފެއްދެވީ ވަރަށް ރަނގަޅު ސުވާލެއް. ހުދު މަނިކުފާނުގެ ހިތްޕުޅުގަވެސް މިއަދު އޮތް އެންމެ ބޮޑު ސުވާލަކީ ތީ ކަމަށްވުންވެސް އެކަށީގެންވޭ. ސަރުކާރަށް މިވީ ދޮޅުއަހަރުގެ ތެރޭގަ ކުރެވުނީ ކޮން ކަމެއްތޯ؟ ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުނިޖެހި އެ ވައުދުތަކުގެ ތާރީހުތައް ފަސްކުރަމުން ދިއުން އިތުރު ކަމެއް ވެއްޖެބާ؟ ދިވެހިންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ގުޅި ލާމެހިފައިވާ އިންޓަނެޓްގެ ޚިދުމަތުގެ އަގު ކުޑަކުރެވިއްޖެތޯ؟ ސަރުކާރުގެ ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭންގަ އިންޓަނެޓް އަގުހެޔޮކުރުމަށް ސިޔާސަތުތަކެއް ކަނޑައެޅިޔަސް، އެ މަސައްކަތް ކުރެވޭވަރު ވާނީ 2021 ވަނަ އަހަރު ކަމަށް ސަރުކާރުން ވަނީ ހާމަކޮށްފަ. އެހެން ނަމަވެސް، ގިނަ ރައްޔިތުން ބުނަނީ އެ ވާހަކަޔަށް އިތުބާރު ނުކުރެވޭ ކަމަށް. އެންމެ ފުރަތަމަ 100 ދުވަހު ވައުދުވި ޕިކްނިކް އައިލެންޑް ހަމަނުޖެއްސުނު ބަޔަކަށް އިންޓަނެޓްގެ އަގު ކުޑަކުރެވިދާނެ ކަމާމެދު ރައްޔިތުން ސުވާލު އުފައްދާ. ދެން އޮތީ ބޯހިޔާވަހިކަމުގެ ވައުދު. ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭންގަ ލިޔުނު 20,000 އާއިލާޔަށް ބޯހިޔާވަހިކަން ދޭ ވާހަކަވެސް ރައްޔިތުންނަށް ވަނީ އޮޅުވާލާފަ. ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު ވެރިކަމުގެ 5 އަހަރުގެ ތެރޭގަ އަޅަން ވައުދުވި 20,000 ހައުސިން ޔުނިޓްގެ ތެރޭގަ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުން އެޅި ހުރިހާ ހައުސިން ޔުނިޓެއްވެސް ހިމެނޭކަން އެނގުމުން ރައްޔިތުންނަށް އެކަން މިވަނީ ޔަގީންވެ ކަށަވަރުވެފަ. ހައުސިން މިނިސްޓަރ މުހައްމަދު އަސްލަމް އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ނޫސްވެރިޔަކު ކުރި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ވިދާޅުވެފަވަނީ، މާލެ ސަރަހައްދުގަ އުޅެން އެކަށީގެންނުވާ ހާލަތުގަ 21,000 މީހުން ދިރިއުޅޭ ކަމަށާ، ސަރުކާރުގެ އަމާޒަކީ އެ 21,000 އާއިލާޔަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން ކަމަށް. ނަމަވެސް، އެމީހުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭނީ ކޮންމެހެން މި ސަރުކާރުން އަލަށް ފަށާ މަޝްރޫއުތަކެއްގެ ތެރެއިން ނޫން ކަމަށްވެސް ވިދާޅުވި. ކުރިން ފައްޓާފަ ހުރި ހައުސިން މަޝްރޫއުތައްވެސް ހިމަނައިގެން މި ދައުރު ނިމޭއިރު، 20,000 އާއިލާޔަށް ގެދޮރުވެރިކަން ދޭނެ ކަމަށް އަސްލަމް ވިދާޅުވިއިރު، ކުރީ ސަރުކާރުން ވަނީ ގާތްގަނޑަކަށް 10,800 ފްލެޓްގެ މަޝްރޫއު ފަށާފަ. އަދި ގިނަ ތަންތަނުގެ ސްޓްރަކްޗަރަލް މަސައްކަތްވެސް ހުރީ ނިންމާފަ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވެނީ ރައީސް ޔާމީންގެ ސަރުކާރުން ފެށި ހިޔާ މަޝްރޫއު. އެހެންކަމުން ހަމައެކަނި ބޯހިޔާވަހިކަމުގެ ވައުދަށް ބެލިޔަސް ސަރުކާރުގެ އޮޅުވާލުން ހުރި މިންވަރު ސާފުވޭ. ހެނދުނުގެ ނާސްތާ. އެއީ ވީ ވައުދެއް. ފުއްދާ ނިމިފަ. ކޮންމެ ދުވަހަކު ހެނދުނު ކޮވިޑުގެ ފަހުން ވެސް އަޅުގަނޑުމެން އެންމެންގެ ދަރިވަރުން 94,000 ކުދިން މަދަރުސާޔަށް ގޮސް މަދަރުސާއެއް ފަށަނީ ހެނދުނުގެ ނާސްތާޔާ އެކުގަ. މާ ބޮޑަށް ވައުދު ފުއްދޭ ބައެއްގެ ގޮތުގަ ރައްޔިތުންނަށް ދެއްކެން އުޅެގެން ބޭޒާރު ވުން ނޫން އިތުރު ގޮތެއްވެސް ހަމަ ނުވަނީ. އަޅުގަނޑަށް އެނގިފަ އޮތް ގޮތުން ކޮވިޑް 19ގެ ފަހުން ސްކޫލްތަކުގެ ނާސްތާ ޕްރޮގްރާމްތައް ވަނީ ހުއްޓާލާފަ. ނަމަވެސް މަނިކުފާނަށް އެވަރު އެނގިވަޑައި ނުގެންނެވުމަކީ ލަދުވެތި ކަމެއް. ވެރިކަން ކުރާ ޕާޓީގެ އިތުރުން މަޖިލީހުގެ ވެސް ރައީސަށް ވުމުން. ނޫންނަމަ އެނގިވަޑައިގެން ހުންނަވާ ރައްޔިތުންނަށް އަދިވެސް އޮޅުވާލައްވަނީތޯ؟ މި ސަރުކާރަށް ވައުދުތައް ނުފުއްދޭކަން އަމިއްލަފުޅަށް ގަބޫލުފުޅު ކުރެއްވިއްޔާ މާ ރީތިވާނެ. ކޮންކަމެއްތޯ ވީ؟ ކޮންކަމެއްތޯ ވީ؟ ކޮންކަމެއްތޯ ވީ؟